างนี้ หรืออยากฟังเพลงดีๆ เปิดคลื่นนี้นะคุณ สถานีพระพุทธศาสนา ฝากเพลงลอยมาย้ำชาวพุทธสร้างบุญ ธรรมะจะติดตามตัวคุณ ธรรมะจะชี้นำใจคุณ ภิกษุสงฆ์ท่านหนุนไว้ให้คุณมาสาน สถานีที่ล้ำค่า ชี้นำธรรมะเพิ่มปัญญาแตกฉาน สอบถามธรรมะข้อใด เชิญลองถามไถ่เรื่องที่อยากถาม มีธรรมสลับกับเพลงเพราะ มีธรรมสลับกับเพลงเพราะ และดีเจชอละไว้เป็นเพื่อนคุณ สถานีที่ล้ำค่า ชี้นำธรรมมาเพิ่มปัญญาแตกฉาน สอบถามธรรมะข้อใด เชิญลองถามไถ่เรื่องที่อยากถาม มีธรรมสลับกับเพลงเพราะ มีธรรมสลับกับเพลงเพราะ และดีเจชอละไว้เป็นเพื่อนคุณ ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป็นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป็นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง ขอความนอบน้อมของข้าพเจ้า จงมีแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ตลอดจนถึงพระอริยสงฆ์เจ้าตังหลายในสากลโลกนี้ ขอแสดงความนับถือท่านพระครูสมุวิศวัตร วรกิจโจ เจ้าอาวาสวัดฝายหิน ผู้อำนวยการวัดฝายหิน ตลอดจนถึงขอเจริญพร ญาติโยมสาธุชนพุทธบริษัท ท่านผู้ฟังที่ฟังรายการนานาสาระธรรมะยามแลงในวันนี้ ซึ่งนานาสาระธรรมะยามแลง โดยอาตมาภาพพระครูสุตตะพัฒโนดม เจ้าคณะตำบลแม่สา เจ้าอาวาสวัดดอนใจ ตำบลแม่สา อำเภอแม่ริม จังหวัดเชียงใหม่ ได้นำรายการนานาสาระธรรมะยามแลง มาพบกับท่านผู้ฟังทุกวันพุธ เวลา 18.00 น. ถึง 19.00 น. โดยประมาณ ตางสถานีวิทยุ FM 104.5 เมกะเฮิรตซ์ สถานีวิทยุวัดฝายหิน และยูทูบ ตลอดจนถึงเฟซบุ๊ก และสถานีที่ลิงก์สัญญาณของวัดฝายหิน FM 104.5 นำไปเผยแผ่ออกอากาศ ซึ่งในวันนี้ นานาสาระธรรมะยามแลง ได้มาพบปะกับท่านผู้ฟังที่ฟังรายการเหมือนเช่นเคย ในอาทิตย์ที่แล้วอาตมาภาพก็ต้องขอสุมาอภัยกับท่านญาติโยมสาธุชนตังหลายตวย ทีแรกในอาทิตย์ที่แล้วนั้นก็จะลิงก์สัญญาณสดเนาะ ออกรายก๋านสถานีวิทยุวัดฝายหิน ในช่วงวันพุธตี้ผ่านมา แต่ว่าท่านญาติโยมสาธุชนตังหลาย พอดีติดภารกิจด่วนเนาะ มีญาติโยมท่านได้มานิมนต์ไปบอกหนตาง เฮาก็บอกว่าบอกหนตางเนาะ ตางภาษาตางเหนือเฮาว่าบอกหนตาง ญาติโยมเปิ้นใก้จะมรณกรรมเนาะ ก็มานิมนต์พระเจ้าพระสงฆ์ หื้อเป๋นเนื้อนาบุญ ตี้เฮาบอกว่า พระพุทธศาสนาเฮานี้ผูกพันกับสังคมตั้งแต่เกิด ตั้งแต่เจริญเติบโตขึ้นมาเป๋นละเอกละอ่อน เป๋นหนุ่มเป๋นสาว ตลอดจ๋นเถิงเฒ่าชะแลแก่ชราและมรณภาพ เมื่อเฮานับถือพระพุทธศาสนาแล้ว ท่านทั้งหลายจะเห็นได้ว่า พระพุทธศาสนาเฮามีความผูกพันตั้งแต่เกิด ต๋อนตี้เกิดเนาะ ก็ไปหาฤกษ์หาชัยว่าจะเกิดวันใดดี พอเกิดเรียบร้อยแล้วก็เข้าไปหาตี้วัด ขอเนาะ ตั้งจื้อหื้อลูกหื้อหลาน พอใหญ่มาหน้าบา ใหญ่มาก้า ใหญ่หน้าก้าบานมา ก็เข้าไปวัดเนาะ นั่นก็คือเฮียนโฮงเฮียนวัด เจริญเติบโตเป๋นหนุ่มเป๋นสาว ก็ใจ๊วัดนี่แหละเนาะ หื้อเป๋นสิริมงคล บางทีก็มาตานขันข้าว บางทีก็ก๋านรำลึกนึกเถิงคุณงามความดีของผู้ล่วงลับดับขันธ์ไปสู่สัมปรายภพเบื้องหน้า มารำลึกเป๋นกตัญญูกตเวทิตาก็เข้ามาวัดเนาะ แต่งงานก็มาหาวัดนะ ใก้จะต๋าย ท่านญาติโยมสาธุชนตังหลาย กึ๊ดหยังบ่ออก บอกหยังบ่ถูก ก็นิมนต์พระเจ้าพระสงฆ์ไปตวย บ้านเฮาก็จึงมองบอกว่าอย่างอี้ว่า เมื่อเฮาใก้จะเสียจีวิตแล้วนี่นะ ได้หันหน้าพระเจ้าพระสงฆ์ ญาติโกโหติกาได้มาพร้อมเพรียงเรียงหน้ากั๋นเรียบร้อยแล้วเนาะ จากนั้นก็เอาตุ๊เจ้ามาเตสน์เตสนาธรรมหื้อคนป่วย หื้อคนอาก๋านหนักเนาะ ได้รับรู้รับทราบ และได้ฮู้ว่า โอ้ ตุ๊เจ้าเปิ้นมาเตสน์เน่อ ทำหื้อเกิดจิตใสใจ๋ผ่อง เป๋นบุญเป๋นกุศลครั้งสุดท้าย ตี้เฮาจึงมองบอกว่า จิตเต สังกิริเถนะ สุขติปฏิกังขา จิตเต อสังกิริเถนะ ทุกขติปฏิกังขา โดยแปลเป๋นใจ๋ความภาษาไทยว่า เมื่อก่อนจะต๋ายเนี่ย เมื่อเฮามีจิตตี้ใส ใส ใจ๋ตี้ผ่องแช่มชื่นเบิกบาน ย่อมมีสุคติภพเป๋นตี้ไป แต่เมื่อใดก็ต๋ามตี้จิตของเราเศร้าหมองในขณะตี้เราใก้ดับขันธ์น่ะ ย่อมมีทุคติเป๋นตี้ไป อย่างนี้เราจึงมองบอกว่าเป๋นธรรมเนียมประเพณีปฏิบัติเนาะ บางคนบางท่านก็ลืมไปแล้ว แต่เฮาบางคนบางท่านเนี่ย อยู่ต๋ามบ้านนอกคอกนา อย่างอาตมาภาพนี่อยู่แถวๆ บ้านนอกอำเภอแม่ริมนี่เนาะ เมื่อเป๋นอี้ต้านตังหลายอยู่กับญาติโยมสาธุชนตังหลาย บางทีความเจื้อบางอย่างในเวียงนี้บ่ได้ปฏิบัติแล้ว แต่ว่าตางบ้านนอกเฮาก็ยังได้สืบต่อปฏิบัติกั๋นอยู่ เปิ้นจึงมองบอกว่าไม้สืบไม้ คนสืบคน ฮักษาขนบธรรมเนียมจารีตประเพณีอย่างนี้เป๋นต้น เพราะฉะนั้นแล้วเนาะ เฮาเป๋นตุ๊เจ้าพระเจ้าพระสงฆ์ ก็ย่อมเป๋นตี้เปิ้งตังใจ๋หื้อกับป้อแม่ปี้น้อง เมื่อเปิ้นสุขเปิ้นก็มาวัด เมื่อเปิ้นตุ๊กข์ก็มาหาวัด บ้านเฮาจึงมองบอกว่าตุ๊กข์จะไปหนี มีจะไปอวด เฮาก็ตึงบ่ได้ไปอวดใผเนาะ ก็เพราะเฮาถือได้ว่าชีวิตของคนเฮานี้บ่เตี้ยงแต๊ บ่แน่นอน บ่จีรัง บ่ยั่งยืน บ่มีใผเกิดอายุเถิง 100 สักคน ต้านตังหลาย บ่มีใผนั่งอายุเถิง 100 สักคน ชีวิตมนุษย์ของคนเฮาในภพปัจจุบันก็เหลือเพียงแค่ 75 ปี๋โดยประมาณ มีคำพระอรรถกถาจารย์และท่านผู้รู้ท่านกล่าวไว้ว่า ชีวิตมนุษย์ในภัทรกัปนี้เนาะ คือในภพเบื้องนี้ คนเฮามีอายุ 100 ปี๋โดยประมาณ แต่เมื่อใดก็ต๋ามเนี่ย ตี้พระพุทธศาสนา อายุของพระพุทธศาสนาเนี่ย ลดลงไป 1 ปี๋ 100 ขอโทษ 100 ปี๋ ชีวิตของคนเฮาเนี่ยจะลดลงไป 1 ปี๋โดยประมาณ ปัจจุบันพระพุทธศาสนายุกาลขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ล่วงมาแล้ว 2,500 กว่าปี๋ ก็แสดงหื้อหันว่า ชีวิตของคนเฮานั้นจาก 100 ปี๋ ถูกลบไปแล้ว 25 ปี๋ ก็คงเหลือตี้ 75 ปี๋โดยประมาณ บ่มีใผจักหลีกป๊นไปได้ บ่มีใผปอ 100 ต้านตังหลาย ถึงแม้ว่าจะมี 100 ก็หาได้ยาก เพราะเฮาบอกว่าคนของเฮานี้นะ ทีแรกเนี่ยเป๋นกำบอกคนของเฮาต๋ามความเจื้อปื๊นบ้านก็บอกว่า คนนี้เป๋นพระพรหมตั้งจื้อหื้อว่าเฮาเกิดเป๋นคน ก็มันคน คนอย่างใด ถ้าบอกว่าคนก็คือกลนะ รวบรวม อีกอย่างนึ่งนั้น คนนั้นก็คือทำหื้อเข้ากั๋น และอีกอย่างนึ่ง เมื่อเกิดมาจีวิตในภพเบื้องนี้ คนก็จึงมีหน้าตี้สนุกสนานรื่นเริงว่าอั้นนะ แต่แรกนั้นเปิ้นบอกว่า นี่เรื่องเล่าเนาะ พระพรหมเนี่ยประทานจีวิตหื้อมนุษย์เพียงแค่ 30 ปี๋เต้าอั้น แต่มนุษย์ของคนเฮาเนี่ยอยู่ไปม่วนไปในโลกนี้ ก็จึงบอกว่า เอ๊ะ เมื่ออยู่ไปม่วนไปแล้วเนี่ย ขอแหม 60 ปี๋เต๊อะ รวมเป๋น 90 ปี๋ก็ได้อ้อ พระพรหมเนี่ยจึงประทานอายุหื้อคนเฮาว่าอั้นนะ ได้ 90 ปี๋ โดย 30 ปี๋แรกเนี่ยเป๋นอายุเดิมของคน แหม 20 ปี๋ต่อมาเนี่ย เป๋นอายุของงัวนะ ขออายุงัวแหม 20 ปี๋ แล้ว 20 ปี๋แหมต่อมาเนี่ย ขออายุของหมานะ มาใส่อายุคน 20 ปี๋สุดท้ายเนี่ยจึงเป๋นอายุของลิง ขออายุของลิงแหมมาอยู่ตวยแหม 20 ปี๋ ต้านตังหลาย เหตุไฉนจึงพูดอย่างนั้น เมื่อมนุษย์นะขอจากพระพรหมเป๋นอย่างอี้แล้ว เฮาจะมองสังเกตดูว่า ตั้งแต่อายุของคนเฮาเนี่ย 30 ปี๋แรกเนี่ยเป๋นอายุเดิมของคน กล่าวคือในช่วงจีวิตของเฮาเนี่ยมีแต่ความสนุกสนานรื่นเริง บ่ต้องรับผิดชอบอะหยัง เฮาลองสังเกตดูเต๊อะเนาะ เป๋นหนุ่มเป๋นสาวนี่ บ่ได้เยียะ บ่ได้กึ๊ดอะหยังนัก บ่ได้มองไปไก๋ เพียงแค่อยู่กับปัจจุบันหื้อมีความสุขก็ปอ มองโลกในแง่ด้วยความสวยสดงดงาม เสพหาความสุขตางกามคุณตังหลาย จากรูป จากเสียง จากกลิ่น จากรส และจากสัมผัสตี้นิ่มนวล และถือได้ว่าเป๋นช่วงเวลาแห่งก๋านแสวงหาความฮู้ และพัฒนาก๋านต๋ามระบบของสังคม ในช่วงนี้เฮาจึงถือได้ว่าอยู่ในช่วงอายุของคนตี้พระพรหมขีดขึ้นมาว่าอั้นนะ เป๋นขีดขึ้นมาตั้งแต่ต้นหื้อเป๋นคน เมื่อสิ้นจีวิตแล้วคนเฮาเนี่ย เฮาบอกว่าบ้านปอเมืองปอบ่มีในโลก ทุกคนก็เกิดความรัก ความโลภ ความโกรธ ความหลง ความอิจฉา ความริษยา คนอยู่กั๋นไป 30 ปี๋แล้ว โอ้ บอกพระพรหมว่าโลกนี้มันม่วนเหลือเกิน ขออายุแห่งพระพรหมว่าขอเพิ่มแหมเต๊อะ พระพรหมว่าได้ก่า อั้นเอาก็เอาอายุงัวไปเน่อ คนเฮาก็จึงได้อายุงัวมาต่อ 20 ปี๋ กล่าวคือว่าตั้งแต่ 30 ปี๋ จ๋นเถิง 50 ปี๋นี่เนาะ เฮา มนุษย์จีวิตเดิมของเฮาเนี่ย 30 ปี๋ ขออายุงัวแหม 20 ปี๋ รวมเป๋น 50 ปี๋ ในระหว่างตี้อายุ 30 ปี๋เถิง 50 ปี๋นี่ ต้านจึงมองบอกว่าเฮาอยู่ในจีวิตตี้ต้องทำงานหนัก เพื่อสร้างเนื้อสร้างตั๋วหื้อมั่นคงกับจีวิตและครอบครัว เฮามีภาระต้องฮับผิดชอบหลายสิ่งหลายอย่าง ทำงานด้วยอาบเหงื่อต่างน้ำ ต้องมีภาระตี้ฮับผิดชอบ แบกเอาไว้ โดยเฉพาะปัญหาเรื่องปากเรื่องต๊องคนเฮาก็ดี เรื่องครอบเรื่องครัว เรื่องตี้อยู่อาศัย ตลอดจ๋นเถิงต้องฮับผิดชอบทุกๆ อย่าง จึงบ่แตกต่างหยังกับงัวเนาะ เฮาลองผ่อแบกงัวควายของเฮาเนี่ย แบกแอก แบกอาน แบกหลัง แบกไถ แบกล้อ แบกเกวียนนะ เยียะก๋านต๋ามก๋างต๊องไฮ่ต๊องนา ฝนตกตากแดด ก็ต้องออกไปปฏิเสธบ่ได้ คือเฮาก็บอกว่าช่วงอายุของคนเฮาเนี่ย ตั้งแต่ 30 ปี๋เถิง 50 ปี๋นี้ เป๋นช่วงอายุของงัว เพราะฉะนั้นแล้วเฮาจึงมีพฤติกรรมอย่างงัว ลองสังเกตดูเนาะ ทำงานหามรุ่งหามค่ำ เมื่อเจ๊าออกบ้านแม่แลงปิ๊กเนาะ ทำงานอย่างเอี้ยเนาะ ตลอดจ๋นเถิง 50 ปี๋ เปิ้นตังหลาย เปิ้นก็จึงมองบอกว่า เฮาไปขออายุงัวมาแหมโล แหม 20 ปี๋ แหม 20 ปี๋ถัดมา พอบอกว่าเฮาได้ประทานจีวิตจากพระพรหม มนุษย์ไปขอพระพรหม 50 ปี๋ยังบ่ปอเต๊อะ ไปขอแหม 20 ปี๋ เมื่อได้ 20 ปี๋ถัดมาเนี่ย เป๋นอายุของหมา หรือว่าอายุของสุนัขละ กล่าวคือว่าตั้งแต่อายุ 50 จ๋นเถิง 70 ปี๋นี่ ในช่วงวัยคนนี้ คนของคนเฮานี้นะ จะมีอากัปกิริยา ดังเช่นหมาว่าอั้นนะ อย่างเช่น มีความเป๋นห่วงหาอาลัย เป๋นห่วงเป๋นใย เสียทุกสิ่งทุกอย่าง บ่ว่าจะห่วงลูก ห่วงหลาน ห่วงป้อ ห่วงแม่ ห่วงปี้ ห่วงน้อง ห่วงสามี ห่วงภรรยา ต๊ายสุดห่วงสมบัติพัสถาน บ้านจองหอเฮือน บางครั้งก็นอนบ่หลับ เพราะอะหยัง เพราะว่าสุขภาพบ่แข็งแรง ออดๆ แอดๆ พ่อง อย่างนี้เป๋นต้น ทำหื้อเฮาบอกว่าเหมือนกับเฮาเนี่ย เมื่อค่ำเมื่อคืนก็บ่หลับบ่นอนเนาะ นอนสะดุ้งตื่นมาพ่องก๋างดึก บางทีก็นอนเจ๊า คนเฒ่าคนแก่เกิดมาในช่วง 50 ถึง 70 ปี๋นี่เนาะ ลองสังเกตดูเต๊อะ ทุ่ม 2 ทุ่มนอนละ ต้านตังหลาย สะดุ้งตื่นแหมกำเตี้ยงคืน ตี 1 ตี 2 จากนั้นมาก็บ่หลับบ่เหมาะนะ บางทีก็สะดุ้งตื่นตี 3 มา คนเฒ่าคนแก่ลุกมา โอ้ ก็บ่จ้างอะหยัง นอนก็บ่หลับ ยิ่งได้เปิดสถานีวิทยุวัดฝายหินเนี่ยเนาะ เป๋นกู้เคียงอาศัยกับป้อแม่ปี้น้องต้านศรัทธาสาธุชนตังหลาย เฮาลองสังเกตดูว่าลักษณะอาก๋านของคนเฒ่าคนแก่เนี่ย ตั้งแต่ 50 ถึง 70 เนี่ย มันเหมือนกับสุนัข เฮาเหมือนกับว่า อู้กั๋นต๋ามซื่อเนาะ เหมือนกับหมาเฝ้าบ้านน่ะ เมื่อค่ำเมื่อคืนมันบ่หลับบ่นอนเนาะ เนี่ยเป๋นช่วงอายุของคน เฮาไปขออายุจากสุนัข หรือว่าขออายุจากหมามา พฤติกรรมจีวิตของคนเฮาเนี่ยจึงเหมือนหมา เปิ้นว่าจาอั้นนะ แหม 20 ปี๋สุดท้าย มนุษย์ของคนเฮาก็บอกว่า ขอพระพรหมว่าจีวิตของมนุษย์นี่ อยู่ไปแล้ว โอ้ 70 ปี๋แล้ว ยังม่วนยังงันอยู่ หลงวัฏสงสาร อย่างบ้านเฮาจึงมองบอกว่า หลงตั๋วลืมต๋าย หลงก๋ายลืมแก่ หลงผัวหลงเมีย ลืมป้อลืมแม่ อย่างนี้เป๋นต้น อยู่ 70 ปี๋ยังบ่ปอ ว่ามนุษย์ไปขอจีวิตพระพรหม ขอขอมสัก 20 ปี๋เต๊อะ พระพรหมก็ว่าได้ก้า อั้นเอาอายุของลิงไปเติมแถมเน่อ จ๋นสุดท้าย ต๊ายสุดเนี่ย อายุแหม 20 ปี๋สุดท้ายเฮาได้ของลิงมา นั่นกล่าวคือตั้งแต่อายุ 70 ปี๋ถึง 90 ปี๋นี่ จีวิตมนุษย์ของคนเฮานี้ อยู่ช่วงในวัยเฒ่าชะแลแก่ชราเนาะ ก็จะมีพฤติกรรมแสดงออกอย่างงกๆ เงิ่นๆ หลงๆ ลืมๆ จ๋ำอะหยังบ่ได้พ่อง บางทีก็นั่งอยู่ตี้เก่าเนาะ ผ่อเหมือนลิงเนาะ นั่งแล้วมีความสุข บ่ใค่ไปไหนสักตี้ จดจ๋ำอะหยังก็บ่ได้ อยู่นิ่งก็บ่เป๋น คนเฒ่าบางคนนี่ ลูกหลานหื้ออยู่บ่ได้ บ่ชอบบ่หุม บ่ชอบบ่หุมอย่างใด อยู่บ่ได้บ่ม่วน จากแย่จากกงพ่อง มีคนเฒ่าบ้านของอาตมานี่คนเนาะ อายุ 70 ป๋ายแล้วต้านตังหลาย เปิ้นบอกว่าลูกหลานเนี่ย หื้ออยู่บ้านน่ะบ่ม่วนว่ะ เซาะหาหยังมาจากหญ้าจากกงนะ ฮับจ้างตัดไม้ตัดตอก ขึ้นต้นไม้ต้นตอกอยู่ต้านตังหลาย อย่างนี้เป๋นต้น เฮาก็บอกว่าเปรียบเสมือนอาก๋านของลิง นิสัยเหมือนลิง อยู่คนเดียวอยู่บ่นิ่ง เซาะหากิจกรรมอะหยังมาทำตลอดว่าอั้นนะ บ่ยอมป่อยเวลาหื้อไปโดยเสียเปล่าประโยชน์เนาะ บางคนวันค่ำนะ ตั้งแต่ตื่นมา คนเฒ่าคนแก่ ตั้งแต่ตื่นมาจ๋นเถิงแม่แลงนี่ บ่ได้หลับได้นอนหยัง เยียะก๋านก๊อกๆ แก๊กๆ อยู่ต๋ามบ้านเนาะ วันค่ำคืนฮุ่งนะ เมื่อคืนก็หลับน้อยเดียว นี่เฮาก็บอกว่าบางครั้งแสดงอาก๋านนะ อย่างอี้เนาะ ก็จะเปรียบเสมือนนะ ลิงนะ ต้านตังหลาย คล้ายกับลิง เป๋นช่วงเวลาตี้จีวิตมนุษย์ของคนเฮานี้ ไปขออายุลิงมาว่ะ เออ มันน่าสนเนี่ย นี่เป๋นต๋ำนานนะ จะแต๊บ่แต๊ก็อาตมาก็นำมาเล่าหื้อต้านญาติโยมสาธุชนได้ฟัง แต่จีวิตของคนเฮานี้ต๋ามหลักตางวิทยาศาสตร์ในสมัยปัจจุบัน และในตางพระพุทธศาสนา เฮาจึงมองบอกว่าชีวิตของคนเฮานี้อยู่ตี้ 75 ปี๋โดยประมาณ ใผตี้ยังบ่เถิง 75 ปี๋เตื้อ ก็อย่าได้ประมาทในจีวิต อย่าได้ประมาทในวัย อย่าได้ประมาทในก๋านกิ๋น อย่าได้ประมาทในก๋านอยู่ ว่าจีวิตของมนุษย์ของคนเฮานี้ยังบ่เถิง 75 ปี๋เตื้อลู เฮาบ่ต้องกึ๊ดมากต้านตังหลาย ลองผ่อเอาหน่วยไม้ก็แล้วกั๋น หน่วยบ่าม่วง บางต้นบางผลนะ บางหน่วยบางแก่นนี่สุกเตี้ยนะ ขำควันบนกิ่งเนี่ย หนูนกหนูมาจีมาไจแล้ว ต้านตังหลายลองกึ๊ดดูเต๊อะ จีไจเจาะแล้ววะไปเป๋นเกิ่งก็ยังบ่หล่นเตื้อ ต้นบ่าม่วง เอาหน่วยบ่าม่วงบางหน่วย ก่ำลังนั่นนะ จะได้กิ๋นหน่วย ลมหลวงกา นกหนูตัดควันตกลงมาเหีย บ่าม่วงบางหน่วยก่ำลังจีออกเต้าหัวแม่มือ ตกหล่นนะ ออกจากต้นก็มี เปรียบเสมือนของจีวิตของคนเฮาต้านตังหลาย ลองสังเกตดู บางคนก็ต๋ายหนุ่มเนาะ ต๋ายหนุ่มต๋ายกำ อายุ 10 ป๋าย 30 40 บางคนก็อายุอยู่ในช่วงวัยก๋างคน 50 60 เปรียบเสมือนมะม่วงตี้ก่ำลังได้กิ๋นเนาะ หล่น บางคนนะ แก่ง่อมแล้วต้านตังหลาย อายุเป๋น 80 90 เปิ้นก็ยังมีจีวิตอยู่เนาะ บางทีก็นอนเจ็บเป๋นเย็นอุ่นก็ยังบ่เสียจีวิตไปเนี่ย ต๋ามบุญใผก๋รรมมันต้านตังหลายเนาะ ของอย่างอี้นี่ห้ามกั๋นบ่ได้ เพราะเฮาถือได้ว่าเป๋นบุญใผเป๋นก๋รรมมัน จีวิตของคนเฮานี้จึงอยู่ด้วยบุญ เวลาคนเฮาต๋ายเนี่ย เปิ้นจึงมองว่า เออ มันเสี้ยงบุญแล้วเนาะ หันก่อ ก็ข้อนี้ก็แสดงหื้อหันว่า จีวิตของคนเฮานะ อยู่ด้วยบุญและมีบุญเป๋นตี้จั้งตี้เปิ้ง ดั่งภาษิตขององค์สมเด็จพระสัมมาสัมพุทธเจ้านะ ในตางพระพุทธศาสนาตี้กล่าวไว้ว่า ปุญญานิ ปะระโลกัสมิง ปะติฏฐา โหนติ ปาณินัง ความว่าบุญเป๋นตี้จั้ง เป๋นตี้เปิ้ง แก่คนและเตวดาตังหลาย ในภพเบื้องนี้และในภพเบื้องหน้า จีวิตของคนเฮาด้วยกั๋นก็เช่นเดียวกั๋น อยู่ด้วยบุญ อยู่ด้วยกุศล อยู่ด้วยคุณงามความดีว่าอั้นเนาะ เมื่อใดก็ต๋ามตี้เฮาหมดบุญ บ้านเฮาว่า เออ หมดบุญแล้วเนาะ หมดบุญในตี้นี้ก็คือเสี้ยงจีวิตนั่นเอง ก็จีวิตเฮานั้น ในตางพระพุทธศาสนา ในตางความเจื้อ เฮาจึงมองว่าอยู่ด้วยบุญ อยู่ด้วยกุศล และอยู่ด้วยคุณงามความดี อยู่ตี้จีวิตของคนเฮานี้จะปฏิบัติตนอย่างไร ปฏิบัติตนอย่างไรนั้นก็คือ เฮาจะทำตั๋วทำตนของเฮาอย่างไร หื้อสมกับว่าเกิดมาในจาตินี้แล้ว ใจ๊จีวิตหื้อมันคุ้มค่า เกิดมาเป๋นคน เกิดมาเป๋นคนนี่เฮาจึงบอกว่ายากตี้จะเกิดมาเป๋นมนุษย์ ยากตี้จะได้มาพบพระพุทธศาสนา ยากจะเกิดในครอบครัวตี้มีสัมมาทิฏฐิ ยากจะเกิดในประเทศตี้ประดิษฐานพระพุทธศาสนา ยากจะได้เกิดในตี้อยู่อันถิ่นสถานอันเหมาะสม เมื่อเฮาเกิดมาในบ้านไทยเมืองพุทธ เป๋นสถานตี้เหมาะสมของคนเฮาแล้ว เฮาก็ถือได้ว่าเป๋นปฏิรูปะเทสะวาโส อยู่ในถิ่นตี้เหมาะสมแล้ว ดำรงตน ดำรงตั๋วของเฮา หื้อสมกับจีวิตตี้เฮาเกิดมาแล้วนึ่งจาติอย่างนี้เป๋นต้น เฮาต้านตังหลายก็เช่นเดียวกั๋นเนาะ อย่างตี้ป้อแม่ปี้น้องต้านศรัทธาสาธุชนตังหลาย อาตมาจึงย้ำเตือนอยู่ต้านตังหลายอยู่เสมอว่า จีวิตของคนเฮานี้ไปไหนก็ต๋าม ขอหื้อมีพระพุทธเจ้า ขอหื้อมีพระธรรมเจ้า ขอหื้อมีพระสังฆเจ้าเป๋นตี้จั้งตี้เปิ้งเนาะ กึ๊ดหยังบ่ออก บอกหยังบ่ถูก ก็กึ๊ดเถิงคุณของพระพุทธเจ้าก่อน บางทีตกใจ๋ปะผี บ่ฮู้อย่างนี้ใด ตั้งฮ้องนะโมก่อน นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โดยแปลเป๋นใจ๋ความว่า ข้าพเจ้านะ ขอนอบน้อมคุณปู๋จาของคุณของพระพุทธเจ้า บางทีก็ พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ ข้าพเจ้าขอถึงซึ่งพุทธเจ้า ว่าเป๋นเนื้อนาบุญและเป๋นบุญญาเขต ว่าอั้นนะ เอาพระพุทธเจ้า เอาพระธรรมเจ้า เอาพระสังฆเจ้า เป๋นตี้จั้ง เป๋นตี้เปิ้ง ต้านตังหลาย จีวิตของคนเฮานั้น จึงนะ อยู่อย่างมีความปกติ อยู่อย่างมีความสุขสงบ ว่าอั้น ทั้งนี้จีวิตของคนเฮาเนาะ เฮาเกิดมานั้นในโลกเบื้องนี้ เปิ้นจึงบอกว่าวัยของคนเฮานี้เป๋นช่วงเวลานึ่งของจีวิต เฮาจะต้องทำภารกิจตี้แตกต่างกั๋น วัยของคนเฮานี้จึงมีอยู่ห้าวัยตวยกั๋น วัยแรกเปิ้นก็บอกว่าวัยพบ วัยตี้สองก็บอกว่าวัยพึ่ง วัยตี้สามก็คือวัยเพียร วัยตี้สามก็คือวัยพัก อ๋อ วัยตี้สี่ก็คือวัยพัก วัยตี้ห้าก็คือวัยพรากเนาะ วัยพบ วัยพึ่ง วัยเพียร วัยพัก วัยพราก มีอยู่สามผ่อตวยกั๋น ผ่อแรกเฮาบอกว่าเป๋นวัยพบ หมายถึงจีวิตของคนเฮานี้เกิดมาตั้งแต่แรกเกิดแล้ว ขึ้นมาเกิดมาปบมาปะมาดูโลก จะต้องได้พบพานสิ่งอะหยังต่างๆ ตี้เกิดขึ้นใหม่ๆ ในโลกเบื้องนี้ อยากจะฮู้ อยากจะลอง อยากจะหัน อยากจะมีสิ่งท้าทายตี้เกิดขึ้นในจีวิต อยากจะหันโลกใบนี้ว่าเป๋นสิ่งสวยงาม กล่าวคือว่าวัยแรกนี้เนาะ ได้ปบป้อ ปบแม่ ปบปี้ ปบน้อง ปบเพื่อน ปบฝูง ปบของใจ๊ ปบสัตว์เลี้ยง ตลอดจ๋นเถิงปบอย่างอื่น วัยแรกๆ นี้เนาะ วัยเล็กละอ่อน เฮาจึงมองว่าเป๋นวัยพบ วัยตี้สองนี่เป๋นวัยผึ้ง วัยผึ้งอย่างใด นั้นก็คือหมายถึงช่วงชีวิตนั้น เฮาเกิดมาแล้วเมื่อพบกับโลกแล้วก็ มันต้องพึ่งพาอาศัยคนอื่นก่อน เพราะว่าเฮาพึ่งพาอาศัยตั๋วเก่าบ่ได้ จ๋ำไว้ว่าเฮาต้องเปิ้งปาคนอื่นก่อน เช่น เมื่อน้อยๆ ก็เปิ้งปาอาศัยป้อ อาศัยแม่ อาศัยปี้ อาศัยน้อง จ้วยในก๋านเลี้ยงดู หื้อตี้อยู่อาศัย หื้อเครื่องนุ่ง เครื่องห่ม เครื่องป้องกั๋นภยันตราย จ้วยบำบัดความเจ็บไข้ได้ป่วย แล้วก็ป้อแม่ปี้น้อง ญาติโกโหติกาก็ดี ส่งเล่าส่งเรียน ส่งพึ่งพาอาศัยกั๋น อาศัยครูบาอาจ๋ารย์ในก๋านฝึกอบรม ถ่ายทอดศิลปะความรู้ อาศัยมิตร เปิ้งมิตรก็ดี ในกัลยาณมิตรต่างๆ ในโอกาสต่างๆ เนาะ เป๋นต้น วัยตี้สองเนี่ย เพราะว่าเฮาเนี่ยยังพึ่งพาตั๋วเก่าบ่ได้ ต้องพึ่งพาคนอื่น เปิ้นจึงมองว่าเป๋นวัยผึ้ง วัยถัดมาวัยตี้สาม ท่านบอกว่าวัยเพียร วัยเพียรจึงหมายถึงช่วงเวลาตี้จีวิตเฮาเพียรศึกษาหาความฮู้ ฝึกฝนประสบก๋ารณ์ หื้อมีความขยันหมั่นเพียร เพื่อสร้างฐานะความมั่นคงหื้อกับจีวิต และมีความอดทนต่ออุปสรรคต่างๆ นานาตี้เผชิญเข้ามาในกับจีวิตของต๋นตั๋วเฮาต่างๆ เช่นว่าในก๋านศึกษา ในก๋านทำงานก็ดี เฮาก็ต้องเพียรสร้างฐานะเพื่อความมั่นคงและครอบครัว หื้อจีวิตของคนเฮานั้นมีความมั่นคงแข็งแรง ด้วยความเพียรพยายาม อันนี้จึงบอกว่าเป๋นวัยตี้สาม วัยตี้สี่นั้นก็คือวัยพัก วัยพักอย่างไร นั้นก็คือหลังจากชีวิตตี้ผ่านมาช่วงก๋านศึกษาหาประสบก๋ารณ์ความฮู้ สร้างฐานะนะ สร้างต๋น สร้างหน้าตี้แล้ว อายุ 60 ในตางราชก๋าน เปิ้นจึงมองว่าเป๋นวัยเกษียณ เฮาก็จึงมองว่าเป๋นวัยตี้พักผ่อนนั่นเอง นั่นก็คือเป๋นช่วงเวลาตี้พักผ่อน แล้วก็เสวยผล เสวยบุญ เสวยกุศล เสวยทรัพย์สมบัติตี้ตนหามาได้อย่างเหนื่อยยากอย่างลำบาก ถึงวาระนี้ต้องปลดเกษียณหมดเนาะ ปลดเกษียณทุกอย่าง เพราะอะหยัง เพราะเฮาถือได้ว่าจีวิตนั้นมันถึงวัยเกษียณแล้ว ก็ต้องปลดระวาง ปลดความฮับผิดชอบหยัง เป๋นวัยตี้พักละ เพราะว่าความเฒ่าชะแล ความแก่ชราเข้ามาเยือนแล้ว ก๋านปฏิบัติหน้าตี้นี้อาจจะบ่คล่องเนื้อคล่องตั๋ว เปรียบเสมือนเมื่อยังหนุ่มยังสาว ต๋าก็ฟางๆ เนาะ ผ่อหยังก็บ่หันถี่ หูก็ได้ยินบ่ถี่ ความจ๋ำก็เลอะๆ เลือนๆ ช่วงนี้เปิ้นจึงมองว่าเป๋นวัยพัก วัยสุดท้ายของคนเปิ้นจึงมองว่าเป๋นวัยพราก นั้นหมายถึงว่าช่วงชีวิตของเฮา คนเฮานั้นอยู่ในอายุขัยเหลือบ่นักแล้ว เป๋นวัยขาลง เพราะฉะนั้นแล้ว ต๊ายสุดเนี่ยจึงบอกว่าคนเฮาย่อมมีความพลัดพรากเป๋นธรรมดา เพราะชีวิตของคนเฮาในตางพระพุทธศาสนา เฮาจึงมองบอกว่าเป๋นไปหลักต๋ามไตรลักษณ์ นั่นก็คืออนิจจัง ทุกขัง อนัตตา ชีวิตของคนเฮานั้นอนิจจัง บ่มั่นบ่เตี้ยง ทุกขัง เกิดจีวิตมาก็เป๋นตุ๊กข์ วัยสุดท้ายอนัตตา ความบ่ใจ้ตั๋วบ่ใจ้ต๋นของเฮา ทุกคนบ่มีใผจะอยู่ก้ำฟ้าไปได้ ทุกสิ่งทุกอย่างในโลกนี้เป๋นสมบัติผลัดกั๋นชม ผลสุดท้ายก็ต้องดับสลายไป มาแล้วก็ไป ขึ้นแล้วก็ลง ดังแล้วก็ดับ เป๋นก๋านปิดฉากของจีวิตของคนเฮา กล่าวคือว่าความต๋ายนั้นจะมาถึงก็ต้องได้พลัดพรากจากป้อ จากแม่ จากปี้ จากน้อง จากบุตรหลาน จากคู่ครอง จากเจ้านาย จากบริวาร ตลอดจ๋นถึงจากบ้านจองหอเฮือนทรัพย์สมบัติพัสถาน นี่เปิ้นจึงบอกว่าวัยสุดท้ายจึงเป๋นวัยพราก จีวิตของคนเฮาจึงบอกว่า วัยแรกเป๋นวัยพบ วัยตี้สองเป๋นวัยผึ้ง วัยตี้สามเป๋นวัยเพียร วัยตี้สามเป๋นวัยพัก วัยตี้สามเป๋นวัยเพียร วัยตี้สี่เป๋นวัยพัก วัยตี้ห้าเป๋นวัยพรากนะ พบ ผึ้ง เพียร พัก พรากนะ เฮาหนีบ่กั๋นบ่ป๊นสักคนทั้งหลาย อยู่ตี้เฮาจะกึ๊ดว่า เฮาจะทำใจ๋ได้หรือไม่แค่นั้นเอง มีโยมของอาตมาคนนึ่งเนาะ ต้านอายุ 60 กว่าแล้ว ก็ใจ๊จีวิตนะ เป๋นข้าราชก๋าน ทำงานมาเนาะ ตั้งแต่อายุ 30 ป๋าย เปิ้นเล่าหื้อฟัง ทำงานฮับราชก๋านตั้งแต่อายุ 30 ป๋ายมาแล้ว จ๋นเถิงปลดเกษียณอายุ 60 สุขภาพร่างก๋ายแข็งแรงสมบูรณ์มาโดยตลอด พอปลดเกษียณมาแล้วเนาะ ได้ 2 ปี๋ ฮู้สึกว่าร่างก๋ายเจ็บออดๆ แอดๆ จึงไปตรวจร่างก๋ายตี้โรงพยาบาล พบว่าตั๋วเก่าเนี่ย โอ้ เป๋นโรคมะเร็งว่ะ เป๋นมะเร็ง หมอก็บอกว่าเป๋นระยะสุดท้ายแล้วเน่อ โยมทำใจ๋บ่ได้ว่ะ นั่งเศร้าปิดประตู๋อยู่บ้าน ข้าวก็บ่กิ๋นนะ ปี้น้องญาติโกโหติกาตังหลาย ก็บ่ใค่พบนะ ปี้น้องเปิ้นจึงมาบอกว่า ขอต้านไปอู้หื้อเปิ้นกำลอ เฮาก็ว่าอู้อย่างใด อู้อย่างหยัง เปิ้นก็เล่าหื้อฟังเอี้ยนะ ว่าเนี่ยเปิ้นทำใจ๋บ่ได้ ว่า โอ้ จีวิตของคนเฮาเนาะ อาตมาก็ไปอู้เปิ้น เปิ้นก็เล่าเป๋าประสบก๋ารณ์หื้อฟัง เปิ้นก็อู้หื้อฟัง ข้อนึ่งอาตมาก็สลดใจ๋ว่า ทำงานมาทั้งชีวิตต้านเหย พอทำงานมาทั้งชีวิต พอใก้จะปลดเกษียณ นึกว่าจะได้อยู่บ้านสบาย แต่ก๋านนี้บ่กึ๊ดว่าชีวิตและความต๋าย จะมาพลัดพรากไปโวยไปน้อย บ่ตันได้ตั้งเนื้อตั้งตั๋ว อาตมาก็จึงมองบอกเปิ้นว่า โยมก็ดีแล้ว ดีอย่างใด เปิ้นถามเนาะ อาตมาก็ว่า ดีละโยมเหยเนาะ เป๋นมรณานุสติ หื้อเฮากำหนดฮู้ว่าเฮาจะต้องต๋ายแน่นอน ดีกว่าเฮาอยู่ไปแบบไร้จุดหมาย เมื่อเฮาฮู้ว่าจีวิตเวลาตี้เฮาเหลืออยู่เนี่ย เหลือเวลาบ่นักแล้ว สิ่งใดตี้เฮายังค้างคาใจ๋ ทำเหียโยมเหย อันใดบ่เกยไปก็ไป อันใดบ่เกยกิ๋นก็กิ๋น ใค่กิ๋นก็กิ๋น ใค่ตานก็ตานเหีย เฮาฮู้จีวิตของคนเฮาแล้ว จะได้บ่ประมาท ยังดีกว่าเฮาใจ๊จีวิตเฮาไปแล้วว่า เฮายังบ่ฮู้ว่าชีวิตของคนเฮานั้นจะสิ้นสุดเมื่อใด เปิ้นฟังแล้วอาตมาเนาะ เปิ้นก็ตอบอาตมาข้อนึ่งว่า โยมยังฮับบ่ได้ ฮับบ่ได้ก็เพราะว่าความต๋ายมาโวยเกินไป อายุ 60 กว่าปี๋ โอ้ ก็จะมาต๋ายแล้วบ่ หมอว่าอยู่ได้แหมบ่เมิน อาตมาก็ตอบเปิ้นไปแหมว่า โยมยังดีเถิง 60 แล้ว ส่วนตั๋วตุ๊เจ้าเนี่ยยังบ่ฮู้เลยว่าจะอายุเต้า 60 เต้าโยมก่อ ถ้าอายุ 60 ป๋ายเต้าโยม อาตมาก็เหลือแหม 10 กว่าปี๋เนาะ จะอายุเต้าโยมเนี่ย จ้างมันเต๊อะโยมเหย จีวิตของคนเฮาต๊ายสุดก็คือความต๋ายเนาะ ไปนั่งอู้เปิ้น เปิ้นก็คลายความเนาะ กังวลมาพ่อง แต่ทุกๆ อาทิตย์เนี่ยเนาะ ตุ๊เจ้าก็จะไปเยี่ยมเปิ้นเนาะ บางทีก็ซื้อผลไม้ไปเยี่ยมพ่อง นั่งจ๋านั่งอู้กั๋นพ่องหื้อกำลังใจ๋ ยาตี้ดีตี้สุดต้านตังหลาย นั่นก็คือกำลังใจ๋ ก๋านอู้ก๋านจ๋า ก๋านทำความเข้าใจ๋ของคนเต้าอั้น ยาของหมอนี่ต้านตังหลาย บางทีหื้อมาแล้ว บ่กิ๋นก็มี และยาตี้ได้ดีตี้สุดก็คือยากำลังอก ยากำลังใจ๋ กำอู้ของคนเฮานี้เนาะ จะฆ่าคนก็ได้ จะฮักษาคนก็ได้ ดีบ่ดีเฮานี่อยู่ตี้ปากเนาะ อู้หื้อเปิ้นฮักยากนักจักหวัง อู้หื้อเปิ้นจังกำเดียวก็ได้ อย่างต้านตังหลายได้หันว่า ปากของคนเฮานี้เนาะ ปากดีก็ดี ปากบ่ดีก็ลำบาก เฮาลองสังเกตดูในร่างก๋ายของคนเฮา อวัยวะบนหน้าบนต๋าของเฮานั้น ต๋าเฮามีสองเบื้อง หูเฮามีสองอัน ฮูดังเฮามีนึ่งอัน ปากเฮามีนึ่งอัน ต๋ามหลักธรรม ตางธรรมชาติแล้ว เปิ้นจึงมองบอกว่า ต๋าเฮามีสองอันเนี่ย เฮาหื้อผ่อสองอันนะ หื้อผ่อนักๆ หูหื้อมีสองอัน หื้อเฮาฟังนักๆ ปากเฮามีเพียงแค่อันเดียว จะอู้จะเอ่ยอะหยัง หื้อพินิจพิจารณาก่อน เวลาเฮาอู้ไปแล้วเนี่ย กำอู้เป๋นนายเฮา ก่อนเฮาจะอู้เนี่ย เฮาเป๋นนายกำอู้แต๊ แต่ว่าเฮาอู้ไปแล้วเนี่ย กำอู้น่ะเป๋นนายเฮา ด่าไปแล้วเกิดหื้อเปิ้นเกิดความเจ็บอกเจ็บใจ๋นี่ ความบาดหมาง ความเดือดเนื้อร้อนใจ๋นี่ ต้านตังหลาย เมื่อมันบาดเถิงใจ๋แล้วเนี่ย เอาคืนบ่ได้ แม้แต่จะขอโต้ษขอโพยกั๋นแล้วน่ะ มันตึงจ๋ำติดอกจ๋ำติดใจ๋เนาะ กำอู้ของคนเฮานี่ คมตี้สุดละ ต้านตังหลาย บาดเถิงอกบาดเถิงใจ๋ เพราะฉะนั้นแล้ว คนเฮาเปิ้นจึงมองบอกว่า เวลาจะอู้คุณสมบัติของเฮาเนี่ย บ่ควรเป๋นคนปากเหม็น ควรเป๋นคนปากหอม และควรเป๋นคนปากหวาน ในตี้นี้ก็บอกว่าบ่ควรเป๋นคนปากเหม็น นั่นก็คือหมายถึงว่ากำอู้อันใดก็ต๋ามตี้บ่เป๋นมงคล บ่เป๋นประโยชน์ บ่เป๋นสาระ บ่เป๋นแก่นสารทั้งแก่ตนเองและผู้อื่น เฮาก็บ่ควรอู้เนาะ ถึงแม้นว่ามันเป๋นจริงแล้ว แต่พูดไปแล้วมันกระทบกระทั่งจิตใจ๋คนอื่นก็ดี ก็บ่ควรอู้ พูดกลับกลอกไป พูดเสียดสีก็ดี พูดหยาบคาย พูดส่อเสียด พูดเพ้อเจ้อ พูดกำหยาบ ตึงหมดตึงมวลนี้บ่ควรตี้จะอู้ เพราะเฮาถือบอกว่ามันเป๋นสิ่งตี้บ่ดี ใผก็ต๋ามตี้อู้อย่างอี้แล้ว บ่ว่าจะเป๋นพูดเท็จ พูดส่อเสียด พูดเพ้อเจ้อ พูดกำหยาบนะ ตลอดจ๋นเถิงนินทาเปิ้นก็ดี ทั้งต่อหน้าและลับหลัง คนอย่างนี้เปิ้นบอกว่าเป๋นคนปากเหม็น คนเฮาควรเป๋นคนปากหอม ปากหอมนั้นหมายถึงอะหยัง นั่นก็คือ หื้อเฮานั้นมีลักษณะก๋านอู้จ๋าปราศรัยตี้เป๋นมงคล หื้ออู้มีประโยชน์ต่อตั๋วเก่าและคนอื่น พูดตรงต๋ามความเป๋นจริง พูดจาใดเยียะจาอั้นเนาะ พูดจาบ่กลับกลอกไปมา บ่อู้เสียดสีใผ บ่อู้กำหยาบ บ่อู้กำเพ้อเจ้อ บ่อู้กำส่อเสียด บ่นินทาว่าร้ายแก่คนอื่น เฮาจึงบอกว่าสิ่งเหล่านี้จึงเป๋นคนตี้ปากหอม ปากสุดท้ายเปิ้นจึงมองว่าเป๋นคนปากหวาน นั่นก็คือหมายถึงบุคคลผู้มีก๋านพูดจ๋าปราศรัยนะ ถูกอกถูกใจ๋ อู้อย่างใดก็ต๋ามเนี่ย หื้อเปิ้นถูกอกถูกใจ๋ ไพเราะนะ อู้จ๋าม่วน อู้จ๋าหวาน อู้จ๋ามีหางเสียง ครับครับผมผม อู้สิ่งตี้มีคุณประโยชน์ อู้กับคนใหญ่ ฮู้จักมีความสัมมาคารวะ ฮู้จักมารยาทในก๋านอู้ อย่าพูดแล้วจ้องจับผิดเปิ้น อู้กับใผหื้อเปิ้นได้สบายอกสบายใจ๋ บางทีเฮาจะฟังจะอู้หยัง เฮาฟังเปิ้นเหียก่อน หื้อเปิ้นอู้พิจารณามา สิ่งเหล่านี้เราจึงมองว่า คนเหล่าเนี้ยเป๋นคนตี้ปากหอม เฮาบ่ดีควรเป๋นคนปากเหม็นเนาะ บ่ดีเป๋นคนปากเหม็น หื้อเฮาต้านตังหลายน่ะ เป๋นคนปากหอมและเป๋นคนปากหวาน ปากจ๋าคนเฮานี้เนาะ กิ๋นพริกกิ๋นเกลือ บ้านเฮาจึงมองบอกว่า มนุษย์คนเฮานี้กิ๋นพริกกิ๋นเกลือมาเนาะ กิ๋นพริกกิ๋นเกลือมันอย่างใด พริกมันก็เผ็ด เกลือมันก็เก็ม เวลาอู้อย่างนี้ต้านตังหลาย อู้อย่างลงไปเนี่ย มันเจ็บ มันไหม้นะ มันไหม้อย่างใด ไหม้เถิงอกเถิงใจ๋ปู้น อย่างนี้เป๋นต้นเนาะ เพราะฉะนั้นแล้วมนุษย์ของคนเฮานี้ เฮาถือได้ว่าเฮานี้เป๋นสัตว์สังคม อยู่ร่วมกั๋น จะอยู่จาใดหื้อมีความสุข อยู่จาใดหื้อมีความเจริญ ทั้งตั๋วเปิ้นและทั้งตั๋วคนอื่นเนาะ เฮาก็พิจารณาเอาเต๊อะ ญาติโยมสาธุชนตังหลายตี้ฟังรายก๋านธรรมะ อาตมาก็คิดว่าทุกคนทุกท่านนั้นเป๋นคนศีล คนธรรม เป๋นคนใจ๋บุญ ใจ๋กุศล มีคุณงามความดี มีคุณธรรมในอกในใจ๋แล้ว สิ่งใดก็ต๋ามเนาะ บ่ต้องหื้ออาตมาได้พูดนัก เฮาก็ผ่านชีวิตมานักแล้ว บางคนบางท่านฟังสถานีวิทยุนี้ บางคนอายุ 60 70 80 แล้ว ก็ผ่านโลกมานักแล้ว ก็ใจ๊สติปัญญาพิจารณาเอาเนาะ แต่บางคนบางท่านอยู่ในวัยก๋างคน 50 60 ผ่านโลกมาแล้ว อันไหนดี อันไหนชั่ว เฮาก็ใจ๊สติปัญญาของเฮา พินิจพิจารณา ต๋ามตี้เฮาได้รับรู้รับทราบและได้รับรู้รับทราบ และก็ได้คิดเห็นกั๋นต๋ามลำดับอย่างนี้เป๋นต้นเนาะ ก็ในอาทิตย์หน้าในวันตี้เนาะ วันตี้ 5 อาทิตย์หน้า ขอโต้ษ บ่ใจ้อาทิตย์หน้าเนาะ อาทิตย์ในวันยี่เป็ง ในวันตี้ 5 เดือนพฤศจิกายน พุทธศักราช 2568 ตรงกับวันปุ๊ด เป๋นวันเดือนยี่เป็งตวยกั๋นเนาะ อาตมาภาพขอใจ๊เสียงนี้ประกาศประชาสัมพันธ์ บอกบุญและเจิญจวนเจริญพรเรียนเชิญท่านทั้งหลาย ได้มาร่วมบุญกับอาตมาภาพเนาะ ตี้วัดดอนใจ๋ ตำบลแม่สาม อำเภอแม่ริม จังหวัดเจียงใหม่ ในวันตี้ 5 เดือนพฤศจิกายน เวลา 9 โมงเป๋นต้นไป ตางวัดอาตมาภาพเนาะ วัดดอนชัยนี้มีประเพณีกฐินตานประจ๋ำปี๋พุทธศักราช 2568 เนาะ เป๋นปี๋นี้ 68 เฮาก็ถือได้ว่า เป๋นวันสุดท้าย ท้ายสุดในเทศกาลกฐินตานแล้ว และปี๋นี้อาตมาภาพตั้งสัจจะอธิษฐาน ว่าจะหล่อพระเจ้าองค์นึ่งตวย จะมีก๋านทำบุญเททองหล่อพระพุทธรูปตวยเน่อ พระพุทธรูปปางโปรดพุทธบิดา ป้อแม่ปี้น้องต้านศรัทธาสาธุชนตังหลาย ตี้ได้ฮับฟังรายก๋านและได้ยินเสียงนี้แล้ว มีกุศลเจตนาจะร่วมทำบุญเนาะ เททองหล่อพระประธานก็ดี ตลอดจ๋นเถิงร่วมทำบุญกฐินก็ดี ขอเจริญพรเรียนเจิญได้เนาะ ตี้วัดดอนชัย ตำบลแม่สา อำเภอแม่ริม จังหวัดเจียงใหม่ ในเวลา 9.00 น. วันตี้ 5 เดือนพฤศจิกายน พุทธศักราช 2568 วันลอยกระทง ตรงกับวันพุธพอดี เป๋นวันสุดท้ายในประเพณีกฐินตาน บางคนบางท่านก็บอกว่าวันลอยกระทงบ่ได้ไปตางใดเตื้อ บ่ฮู้จะไปทำบุญตางใด ก็ขอเจริญพรเรียนเจิญเนาะ พิธีก็มีเริ่มกั๋นตั้งแต่เมื่อเจ๊า เวลา 8 โมงเป๋นต้นไป 8 โมงก็จะเริ่มแห่ขบวนกฐินตาน พอแห่มาเถิงวัดเสร็จเรียบร้อยแล้ว ก็จะมีพิธีสืบโหราชะต๋า สืบโหราชะต๋าหื้อกับญาติโยมสาธุชนตังกรุงเทพฯ กรุงไทย ตังใก้และตังไก๋ ตลอดจ๋นเถิงตังตี้มาฮ่วมบุญตวย อาตมาภาพก็จะจัดสืบโหราชะต๋าหื้อเน่อต้านตังหลายเนาะ สืบโหราชะต๋าหื้อตวย เสร็จจากสืบโหราชะต๋าแล้วประมาณ 10 โมงเนาะ ก็ทำพิธีถวายผ้ากฐินตาน ถวายผ้ากฐินตานเสร็จเรียบร้อยแล้ว ถวายผ้ากฐินเนาะ ก็ประมาณสัก 10 โมงเกิ่งเนี่ยเนาะ ก็จะทำบุญเททองหล่อพระพุทธรูปปางโปรดพุทธบิดา เป๋นพระรูปอายุ เป๋นพระรูปยืนสูง 180 เซนติเมตร คือสูงเมตร 80 มือข้างซ้ายอุ้มบาตร ถือบาตรไว้ มือข้างขวาตะไว้ เปิ้นฮ้องว่าปางโปรดพุทธบิดา ก็ต้านตังหลายตี้มีป้อเนาะ ตี้ป้อได้เสียจีวิตลงไปแล้ว หรือว่าป้อยังมีจีวิตอยู่ก็ดี เฮาก็มาร่วมทำบุญโปรดป้อเฮาเนาะ บางทีก็ต้านได้เสียจีวิตไปสู่สัมปรายภพเบื้องหน้า ก็ได้มาเขียนตองแผ่นตองแผ่นยันต์ ตั้งสัจจะอธิษฐาน กัลยาณจิต หยาดน้ำแผ่บุญแผ่กุศล ด้วยก๋านทำบุญถวายตองเหลือง และหล่อพุทธเจ้า หล่อพุทธรูป เททองหล่อพุทธรูปตวยกั๋น ในวันพุธตี้ 5 เดือนพฤศจิกายน พุทธศักราช 2568 เวลา 8 โมงเป๋นต้นไป ณ วัดดอนชัย ตำบลแม่สา อำเภอแม่ริม จังหวัดเจียงใหม่ ก็ขอใจ๊เสียงนี้ประกาศประชาสัมพันธ์ เรียนเจิญต้านญาติโยมสาธุชนตังหลาย ได้มาฮ่วมบุญฮ่วมกุศล ได้มากิ๋นตานตวยกั๋นเนาะ บางทีได้ยินเสียงอาตมาภาพออกรายก๋านวิทยุออกไปแล้วเนาะ บางทีได้ยินไป บ่เกยหันหน้าหันต๋ากั๋น อ๋อ เอ้ย ใค่ไปหันตุ๊เจ้าสักกำเนาะ วัดเปิ้นเป๋นจาใด วัดอยู่อย่างใด วัดอาตมาภาพอยู่ถนนเจียงใหม่ฝางเนาะ ถ้าเฮามาจากสี่แยกปงสิงห์ ก็ห่างจากสี่แยกปงสิงห์ประมาณ 14 กิโลเนาะ วัดอยู่หลังแมคโครแม่ริม ตรงข้ามกับกาดฝรั่งแม่ริมเนาะ ถ้ามาตางสี่แยกปงสิงห์ก็วัดมีขวามือ สังเกตง่ายๆ เนาะ เลยแมคโครมีซ้ายมือมาแล้ว ขี่รถมาหน่อย เลยแมคโครมาด้านขวามือเนาะ ก็จะมีไดนาสตี้ กระเบื้องไดนาสตี้ จากนั้นถัดจากกระเบื้องไดนาสตี้ตี้เปิ้นขายกระเบื้องแล้ว ก็จะเป๋นกาดฝรั่ง พอกาดฝรั่งแล้วก็จะเป๋นหมู่บ้านศุภาลัยทัสคานี วัดของอาตมาภาพอยู่ตางขวามือ เข้าในซอยมาหน้อยเดียว วัดอยู่หลังแมคโครแม่ริมเนาะ เข้ามาอยู่ในซอยประมาณ 500 เมตร ถ้าต้านญาติโยมสาธุชนตังใดจะมาร่วมบุญตวยกั๋น ก็ขอน้อมเจริญพรเรียนเจิญเนาะ ปี๋นึ่งครั้งนึ่ง เป๋นวันสุดท้ายและต๊ายสุด ในพิธีตอดกฐินตานประจ๋ำปี๋แล้ว ถ้าบ่ตอดวันนี้ก็บ่ฮู้จะตอดวันไหนแล้วเนาะ ต้านญาติโยมสาธุชนตังหลายก็ฮู้อยู่ว่ากฐินเป๋นก๋านทาน นั้นก็คือปี๋นึ่งครั้งนึ่ง จะตอดได้ในช่วงเวลาตั้งแต่ออกพรรษาแล้ว 1 วัน คือวันเทโวโรหณะ ตี้เฮาตักบาตรเทโว จ๋นเถิงวันลอยกระทงเป๋นวันสุดท้าย นั้นก็คือขึ้น 15 ค่ำ บ้านเฮาก็บอกว่าเดือนยี่ ถ้าทางภาคกลางก็บอกว่าเดือน 12 เป๋นวันสุดท้ายต๊ายสุดแล้ว เป๋นวันก๋านทานในก๋านทำบุญตอดกฐิน จึงขอใจ๊เสียงนี้ ประกาศประชาสัมพันธ์เนาะ แจ้งป้อแม่ปี้น้องต้านศรัทธาสาธุชนตังหลายตวย แล้วในงานมีโฮงตานตวยเน่อ ใผต้านไหนตี้จะเอาโฮงตานน้ำ โฮงตานอาหาร โฮงตานขนม ตลอดจ๋นเถิงโฮงตานเครื่องดื่ม ขนม ข้าวต้ม ขนม อะหยังมาร่วมบุญตวยกั๋น ก็ขอน้อมเจริญพรเรียนเจิญเน่อ ณ วัดดอนชัย ตำบลแม่สา อำเภอแม่ริม จังหวัดเจียงใหม่เนาะ ก็ห่างจากในเวียงประมาณ 14 กิโล จึงขอใจ๊เสียงนี้ประกาศประชาสัมพันธ์ แจ้งข่าวสารบอกบุญต้านญาติโยมสาธุชนตังหลายตวยเนาะ เหลือเวลาแหมบ่กี่วันแล้ว เผื่อว่าใก้ลอยกระทง ต้านตังหลายบ่ได้ไปตางใด ก็ขอใจ๊เสียงนี้ประกาศประชาสัมพันธ์เรียนเจิญเนาะ เดี๋ยวพอเวลาต้านญาติโยมสาธุชนตังหลาย ก็ใก้จะหมดเวลามาแล้วเนาะ วันเวลาอย่างตี้อาตมาภาพว่า ชีวิตของคนเฮานั้น หมุนเวียนเปลี่ยนผันไปเวย นาฬิกาก็เช่นเดียวกั๋น เข็มนาฬิกาเนี่ยไปเวย ต้านตังหลาย อู้กั๋นบ่ตันเต้าใดก็จะหมดเวลาแล้ว อาตมาภาพขอนำรายก๋านนานาสาระธรรมะยามเย็น โดยอาตมาภาพพระครูสุตตะพัฒโนดม เจ้าคณะตำบลแม่สา เจ้าอาวาสวัดดอนชัย ตำบลแม่สา อำเภอแม่ริม จังหวัดเจียงใหม่ อำลาป้อแม่ปี้น้องญาติโยมสาธุชนตังหลาย ไปกั๋นก่อนเนาะ เฮาเจอกั๋นแหมครั้งนึ่ง นั่นก็คือในวันพุธหน้า ตางสถานีวิทยุ FM 104.5 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนา วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยการสนับสนุนของอาจารย์พระครูสมุวิศวัตร วรกิจโจ เจ้าอาวาสวัดฝายหิน และผู้อำนวยการสถานีวิทยุวัดฝายหิน ทั้งสถานีวิทยุตี้ลิงก์สัญญาณไปออกตางช่องยูทูบก็ดี ตางช่องเฟซบุ๊กก็ดี เฮามาเจอกั๋นในรายก๋านนานาสาระธรรมะยามแลง ทุกวันพุธ เวลา 18.00 น. ถึง 19.00 น. ต๋ามตี้อาตมาภาพได้แจ้งเบื้องต้นเนาะ ท้ายสุดนี้ก็ขออำนวยอวยพร หื้อต้านญาติโยมสาธุชนตังหลาย ได้เป๋นผู้ได้พ้นจากภัย เป๋นผู้ได้ไก๋จากเวร เป๋นผู้ได้มีความสุขความเจริญ กึ๊ดสิ่งใดสมความมุ่งมาดปรารถนาเนาะ ป๊นตุ๊กข์ ป๊นโศก ป๊นโรค ป๊นภัย สรรพเคราะห์เสนียดจัญไร เคราะห์น้ำต่ำไต้ เคราะห์เจ็บ เคราะห์ไหม้ เคราะห์ไข้ เคราะห์หนาว เคราะห์เมื่อคืนบ่หัน เคราะห์เมื่อวันบ่ฮู้ เคราะห์เมื่ออู้เมื่อจ๋า เคราะห์นานาต่างๆ หื้อดับหายก๋ายไป หื้อมีอายุตีคา อายุมั่นยืนยาว 120 เหมือนกั๋นกู้คู่กู้คน